안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네. 제가 오늘 사주 한 명 가져왔는데요. 말년운이 궁금해서 한번 말년. 가져왔습니다. 네. 불러드릴게요. 남자분이시고요. 60년생이에요. 60년생? 나이 많은데? 말년인데? 제가 그래서 말년운을 계속 보였어요. 지금 현재 운이라고 볼 수 있지. 그게 현재 운이네. 말년운이 아니고. 네네네. 근데 이 사람을 이렇게 딱 보면 뭐 화려함 속에 있었다 하지만 우여곡절이 많았고 오. 아픔이 많았다 이카거든. 이 사람을 이렇게 보면. 그래서 이 사람이 가슴 한켠에 뭉클한 게 있어. 그래요? 한켠에 뭉클함이 있고, 그리고 이 뭉클함이 외로움증, 허한증이잖아, 그치? 네네. 허한 마음. 오. 그렇게 채울 수 없는 마음을 가지고 있었다, 이제 하는데, 우여곡절도 많고, 아픔도 많고, 시련도 많았고, 이 사람이 인생의 적절한 거를 다 가지고 살았다, 이제 볼 수가 있는데, 네. 지금 또 이 사람이 현재 이 마음을 놓고 보면 실질적으로 허한증이 많아. 지금도요? 허한증. 허한증은 뭐냐면 채울 수 없는 마음이지, 그치? 네네네. 외로움증, 고독한 마음, 이제 그런 게 있고. 근데 이 사람이 욕심은 좀 많이 내려졌는 거. 욕심을 많이 내렸으니까 허한증이 올 수 있는 건데, 네. 말년을 이렇게 딱 놓고 보면 60대, 70대 뭐 이렇게 보잖아, 그치? 네네. 순탄해. 아, 말년은 순탄해요? 말년은 순탄해. 어. 오히려 조용히, 조용. 이제 인생을 좀 즐기면서 즐긴다는 건 좋은 일이잖아, 그치? 네네네. 그렇게 산다, 이제 보면 되고, 너무 초년운에는 너무 아픔을 많이 겪고 살아버렸어. 힘든 걸 너무 많이 겪고 살고, 네. 치열한 경쟁 속에 살았던 것이고, 그런 건데, 젊었을 때는 그렇게 했지만, 네. 60대, 70대를 이렇게 딱 놓고 보면, 즐거움 속에 산다. 어떤 좀 일을 하는 게 잘 어울려요, 이 사람한테는? 이 사람이, 많은 사람들한테 이렇게 서 있는 걸 보면, 무대에 노래를 부르는 사람이다, 보고, 그리고 또 이 사람이 연기도 해? 뭐 그럴 수도 연기하는 거 아니야? 그건 확인해 볼게요. 그러니까 연기하는 모습도 보이고, 그리고 이 많은 사람들의 이렇게 우뚝 서 있는 거는 노래하는 사람이거든. 아, 진짜요? 많은 사람한테 네. 우뚝 서 있다는 거는 노래를 하는 사람이니까, 무대에. 네네. 그러니까 가수라고 볼 수가 있고. 아, 진짜요? 근데 거기에서 조금 뭔가 연기 쪽이 있잖아, 왜. 그런 활동도 좀 있는 걸로 아, 보이고. 그럼 끼가 많은 사람이에요, 이 사람은? 끼가 많은 거는 아니야. 아, 그래요? 그건 아니에요? 점잖은 사람으로 보여. 그래요? 근데 그냥 자기가 그런 쪽에 이제 관심이 있나 보네요, 그러면. 그렇지, 관심이 있는 것이고, 네. 그냥 두루두루 이렇게 모든 걸 접해보고 싶은 사람이지, 네. 자기가 끼가 많아서 막 그 끼를 발휘를 못해가 막 주체를 못하는 사람들이 있잖아. 네네네네. 그러진 않아. 내가 봤을 때 이 사람은 성품이나 이런 걸 보면 점잖은 사람이야. 그래요? 원래 그런 사람이 아니면 그렇게 살아? 환경이 아니, 원래 점잖은 사람이야. 원래 사람 자체가? 아, 진짜요? 인격이 없는 사람은 아닌 것 같아. 인격은 있는 것 같아. 자기 일을 언제까지 좀 할까요? 이 사람은 자기가 몸이 허락이 된다면 하는 거지. 계속이요? 할 수 있지. 지금 나이가 좀 있는데 몇 살? 에이,
내가 봤을 때는 70까지도 충분히 하는 사람으로 보여. 70대에도. 70대에도 할 수 있다? 그런 거. 지금 현재 좀 연세가 좀 있으신데 건강이나 뭐 이런 거 좀 어떻게 보세요? 지금 자기 스스로 건강을 잘 체크하는 걸로 보이는데. 왜요? 자기 몸을 관리를 잘 하는 걸로 보여. 음식 음. 조절도 하시는 걸로 보이고, 네네. 자기 관리 잘 하시는 분인데. 그냥 평탄한 인생을 살아온 사람인가요? 아이, 내가 이제 우유곡절이 많았다. 언제가 가장 힘들었을까요, 이 사람은? 30대 후반에서 40대 초반. 그게 어떤 면에서 좀 사람에 대한 아픔이지. 아픔이 있었다? 그렇지. 그래도 극복을 했나 보네요. 지금. 그렇지. 뭐 세월이 흘렀으니까. 세월이 흘렀으니까 아마도. 사람들은 이 사람을 어떻게 좀 평가할까요? 주변 사람들, 동료나 뭐 이런 사람. 좋게 생각하는데? 근데 평판은 나쁘지는 않는 걸로 보이는데, 네. 근데 이 사람이 많이 이렇게 두루두루 많이 알지는 않는가 봐. 딱 만날 사람만 딱 만나고, 이 사람에 대한 경계가 좀 있는 사람이지. 대외 활동을 그렇게 뭐 개인적인 활동을 많이 하진 않나 보네요. 그러지는 않는 것 같아. 이 사람 건강이 예전에 조금 안 좋은 시절이 있었어요. 그거를 극복을 했다고. 지금 자기 관리 잘 한다니까. 그걸 했다고 하는데 그게 한번 그게 아파서 지금 그렇게 관리를 많이 하나 해가지고 그거 궁금해서 한번 여쭤봤어요. 알겠습니다. 누군지 알려드릴게요. 누구야? 이 사람은 트로트 가수예요. 선생님 말씀대로. 가수 진성 씨입니다. 이렇게 생겼어요. 이제 얼굴 보시면 아시죠? 그래서 진짜 롱런하고 아직도 방송에서도 진짜 많이 나오세요. 그리고 뭔가 구설이라고 뭐 제가 좀 검색해봤는데 그런 것도 하나도 없이 그냥 인생을 이렇게 살아오셨거든요. 이렇게도 쉽지가 않잖아요. 그렇지. 이렇게 살기도. 이분은 좀 어떤 좀 생각을 하고 삶을 이렇게 살아왔을까요? 그동안. 내가 이제 우여곡절도 많았고, 네네. 아픔도 많았잖아, 그치? 거기에서 자기가 인생을 거기에서 다 모든 분파를 겪어버렸잖아. 분파를 겪으면서 네. 욕심도 내보기도 해봤을 거고, 모든 거를 다 해봤겠지, 그치? 네네네. 근데 자기가 따라주는 거는 좀 희박했다, 이제 볼 수가 있는 건데, 어떻게 보면은 이 사람이 뒤늦게에 어떻게 보면 좋은 정성기를 가질 수 있는 거지. 맞아요, 그치? 맞아요. 뒤늦게 정성기를 가졌다 이제 볼 수가 있는데 네. 초년에는 사람에 대한 아픔도 크게 겪었어 이 사람은. 건강에도 아픔을 겪었겠지만 맞아요. 이제 사람으로 인해서 뭐 가정으로 인해서 음. 뭐 아픔을 겪었던 사람이고 그런 거 다 있는. 내가 봤을 때 이 사람은 점잖으신 분이야. 내가 봤을 때 막 욕심을 부려서 막 성화를 부리는 사람은 아니야. 이 사람이 과거에 암도 걸리셨고 뭔가 건강상이 많이 안 좋아서 은퇴까지 생각을 했대요. 근데 좀 어떤 그 계기가 좀 있었을까요? 자기가 뭐 딱 나는 앞으로 더 할 거야. 그냥 은퇴까지 생각을 했다는데. 내가 봤을 때 이 사람은 자기 몸이 허락이 된다면 끝까지 할 것이다 라는 생각을 하고 있어. 아직. 그러면 몸은 항상 건강을 체크를 하고 산다는 거지, 그치? 계속 체크를 하고 산다. 체크를 하고 있는 거고, 네. 어떻게 보면 고집병이 좀 있는 거고, 이제 하는데, 이 사람은 자기 몸이 허락이 된다면, 허락이 될 때까지 자기는 계속 활동을 할 거라는 생각을 갖고 있는 거지. 구설은 없을까요, 이 사람? 그러지는 않아. 근데 그러기도 쉽지 않잖아요. 아이, 욕심을 내려놔 그랬잖아. 내려놔. 즐기는 사람이잖아. 즐기다. 즐기는 사람한테는 당할 자가 없다 그랬어. 그래도 돌다리도 두들겨보고 가라고 조심해야 될 점 있을까요, 이 사람? 사고수가 좀 있는 걸로 보이는데 차 사고. 그러면 올 겨울에서 내년 봄 그게 12월 달에서 1월 달. 네. 그 12월 달, 1월 달 사고수가 있으니까 그 사고수만 조심하면 되겠다. 차만 좀 조심하면 된다. 그래도 마지막으로 이분한테 한마디 해주세요. 마음 제가 이런 말을 하기가 좀 그렇긴 하지만 마음을 살짝 이렇게 들여다봤을 때 편안한 마음을 갖고 계시는 것 같아요. 그런 지금처럼 멋있는 모습을 계속 유지를 하고 가시는 게
좋은 것 같아요. 네, 알겠습니다. 예, 감사합니다. 감사합니다.